วันหยุด อุ๋งอิ๋งไม่หยุด ที่จะเสิร์ฟความสุขให้กับแฟนคลับ FC เตรียมเป็นคันรถ สวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับครับ เข้าสู่ช่องไทยซีเกตชาแนล ในเวลา 5 โมงเช้ากว่าเนาะ 5 โมงกว่าแล้วล่ะพี่น้อง มาพบมาพ้อกันก่อนเที่ยง สวัสดีแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ คลิปนี้สิมาเว้าฮอดจอดถึงครับ เรื่องราวของหล่าน้อยอุ๋งอิ๋ง เทพธิดาแห่งความสุข พร้อมที่สิไปเสิร์ฟความสุขให้กับน้องๆ เนื่องจากใกล้สิฮอดจอดถึงวันเด็ก เสิร์ฟความสุขเต็มคันรถครับ ทางด้านเพจพ่อแม่อุ๋งอิ๋ง แฟนเพจได้ออกมาโพสต์แบบนี้ครับ สำหรับน้องๆ วันเด็กที่จะถึงนี้ พร้อมกับหยังครับ พร้อมกับรูปนี้แหละครับพี่น้อง นี่ รูปขนมครับ ไปซื้อขนมเต็มคันรถ เพื่อเอาไปเสิร์ฟ เอาไปแจกให้กับบรรดาน้องๆ เนาะ บรรดาลูกๆ หลานๆ เนื่องจากในวันเด็ก ถึงแม้จะเป็นวันหยุด แต่ครอบครัวหล่าน้อยอุ๋งอิ๋งนี่บ่ได้หยุดครับ เสิร์ฟความสุขให้กับมิตรหมอแคน แฟนหมอลำ ดังที่ผ่านมาครับ มื้อหยุด มื้อพัก มื้อเซา เกิดสถานการณ์บ่ปกติทางด้านชายแดน ทางด้านครอบครัวหล่าน้อยอุ๋งอิ๋งกะบ่นิ่งนอนใจ ได้แบ่งสินทรัพย์ไปซื้อข้าวของเครื่องใช้ นำไปให้ มอบให้ นำไปให้พี่ๆ ทหารที่อยู่บริเวณชายแดน นี่คือเทพธิดาเดินดิน นี่คือเทพธิดาลำเพลิน นี่คือศิลปินสายขาว เว้าบ่ผิดครับ ครอบครัวหล่าน้อยอุ๋งอิ๋ง ตั้งแต่เข้ามาอยู่ในองค์กรสาวน้อยเพชรบ้านแพง เฮาสิเห็นทุกครั้งที่มีโอกาส โดยเฉพาะหล่าน้อยอุ๋งอิ๋ง เมื่อได้เห็นคนตกทุกข์ได้ยาก คนที่ร่างกายบ่ปกติ หล่าน้อยอุ๋งอิ๋งพร้อมที่สิสละทรัพย์สินส่วนหนึ่งครับ เอาไปให้เป็นสินน้ำใจ ภาพเหล่านี้ ถ้าเป็นแฟนคลับ FC ตัวยง แฟนคลับ FC ที่ติดตามหล่าน้อยอุ๋งอิ๋งตลอด ก็สิเห็นครับ เป็นภาพที่คุ้นชินตากับแฟนคลับ FC แต่ก็อาจสิบ่คุ้นชินตากับผู้ที่ใจคับแคบเท่าใด ตัวนั้นมันก็ความสุขของไผของมันเนาะ บางคนก็มีความสุขกับการสร้างสรรค์ในสิ่งที่ดี สร้างสรรค์ในสิ่งที่งาม แต่บางคนก็มีความสุขในการเข้าไปคอมเมนต์แซะ สร้างประเด็น นั่นก็คือหยังครับ มันขึ้นอยู่กับความคิดของแต่ละคนเนาะ สำหรับหล่าน้อยอุ๋งอิ๋งเอง ครอบครัวหล่าน้อยอุ๋งอิ๋งเองนี่ เฮาสิเห็นครับ ในเทศกาลต่างๆ ในมื้อสำคัญต่างๆ ครอบครัวหล่าน้อยอุ๋งอิ๋งกะสิหยังครับ สิมีสินน้ำใจ มอบให้ บ่ว่าจะเป็นสาธารณกุศล สาธารณสงเคราะห์ พร้อมที่สิเอื้อเฟื้อเผื่อแผ่ให้กับทุกคนก็ว่าได้ สิ่งที่เฮ็ด สิ่งที่กระทำเหล่านี้ครับ แฟนคลับ FC เฮาฮู้เฮาเห็น มีหยังครับ มีที่ปรึกษา มีที่ปรึกษาอย่างบอสโจ มีผู้ควบคุมที่อยู่ใกล้ชิดนั่นคือพ่ออชิตะ ที่เป็นผู้ควบคุม เป็นผู้เบิ่ง เป็นผู้แยง สิ่งเหล่านี้ครับ เฮาเห็นถึงมิตรภาพ เฮาเห็นถึงหยังครับ ความอบอุ่น หล้าน้อยอุ๋งอิ๋งนี่ถือว่าเป็นผู้สานสายสัมพันธ์ หรือว่าสานมิตรภาพ คนที่บ่เคยฮู้จักกันมาก่อน มาฮู้จักกันก็เพราะหล้าน้อยอุ๋งอิ๋ง ไปเที่ยวการเที่ยวงานใส่เสื้อคอลเลกชันเดียวกัน หรือว่าแตกต่างคอลเลกชัน แต่กะใส่เสื้ออุ๋งอิ๋งคือกันครับ นั่นหมายความว่าดวงใจเดียวกัน หัวใจเดียวกัน เป็นพี่เป็นน้องกัน เป็นญาติกันโดยปริยาย ญาติที่เกิดจากหยังครับ ญาติที่เกิดจากสายสัมพันธ์ พอมาอยู่ใกล้ชิด ได้เบิ่งได้แยง เกิดความคุ้นเคย ฮู้จักมักจี่ ฮู้นิสัยใจคอกัน ตามคำพระบาลีเพิ่นได้เว้าเอาไว้ วิสาสาปรมาญาติ ความคุ้นเคยชื่อว่าเป็นญาติอย่างยิ่ง สิ่งเหล่านี้เฮาได้เห็นครับ เฮาได้เห็นจากศิลปินคนหนึ่งที่สามารถดึงเอาแฟนคลับ FC เป็นหมื่นเป็นแสนนี่ รวมตัวกัน สร้างสรรค์ในสิ่งที่ดี สิ่งที่งามร่วมกันนี่ มันหาได้ยาก อย่างหล้าน้อยอุ๋งอิ๋งนี่ ครอบครัวนี่ นำของแจกของขนมไปแจกในวันเด็ก เมื่อเด็กน้อยเห็นครับ เด็กน้อยเห็นหล้าน้อยอุ๋งอิ๋ง ถ้าหล้าน้อยอุ๋งอิ๋งมีเวลาไปแจกเองนี่ ดีอกดีใจครับ เห็นหล้าน้อยอุ๋งอิ๋งเป็นไอดอล เห็นหล้าน้อยอุ๋งอิ๋งเป็นตัวอย่าง เด็กน้อยเหล่านั้นครับ เขาก็สิมีจิตใจเป็นพลังบวก อยากจะมี อยากจะได้ อยากจะเป็นคือจั่งหล้าน้อยอุ๋งอิ๋ง สร้างความคิดเขาให้เป็นพลังบวก บ่คิดย่อท้อกับความเป็นอยู่ในอนาคต เอา สำหรับคลิปนี้ฝากต้อนเรื่องราวของหล้าน้อยอุ๋งอิ๋ง เอาไว้แต่เพียงส่ำนี้ครับ พ้อกันคลิปหน้า สบายดีครับผม